UKలో 1 year masters. No IELTS required up to 5 years visa. High visa success rate. Contact Shaurya Consultancy 8985189851. జగిత్యాల జిల్లా కోరుట్ల మండలంలో కురిసిన భారీ వర్షాలకు పలు గ్రామాల్లో వాగులు పొంగిపొర్లుతున్నాయి. చిన్నమెట్పల్లిలో చెరువు నిండి చేపలు కొట్టుకుపోతున్నాయి. బారికేడ్ ఏర్పాటు చేసి చేపలను ఆపేందుకు ప్రయత్నిస్తున్నారు మత్స్యకారులు. కల్లూరు పైడమాగుడు గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. రైట్, ఇదే అంశానికి సంబంధించి మరిన్ని వివరాలను మా ప్రతినిధి భాస్కర్ అందిస్తారు. కరీంనగర్ జిల్లా వ్యాప్తంగా కురుస్తున్న భారీ వర్షాలతో చెరువులు కుంటలకు వరద అనేది పెరిగిపోయింది. వరద పెరిగిపోవడంతో చేపలు ఎదురెక్కడంతో మనం ప్రస్తుతం కొత్తపల్లి చెరువు దగ్గర ఉన్నాం. కొత్తపల్లి చెరువుకు సంబంధించి ఒక వాగు నుంచి వరద వస్తుంది. చెరువులోకి వచ్చే వరద ఇప్పటికే కొత్తపల్లి చెరువు మత్తడి పడుతున్న పరిస్థితి అయితే ఉన్నది. ఈ చేపలు పెద్ద పెద్ద చేపలు మనం విజువల్లో గమనించవచ్చు. భారీ స్థాయిలో చేపలు అనేవి ఇక్కడ మత్స్యకారులకు దొరుకుతున్న పరిస్థితి. చెప్పండి, ఈ ఎప్పటి నుంచి పడుతున్నారు ఇక్కడ? నిన్న నైట్ వర్షం వచ్చింది. ఇక ఈ సంవత్సరం ఇదే పెద్ద వాన, అందరికి పెద్ద పెద్ద చేపలు పడతాయి. 100కు అట్లా అమ్ముతారు. 100 ఎంత మేరకు రావచ్చు? ఎదురెక్కిన చేప ఒక ఈడ పెద్ద జాతర లాగున్నది. బాగా నైట్ వర్షానికి చాలా మంది వచ్చారు. ఇక్కడ మొత్తం కోలాహలంగా ఉంది. చాలా జనం వచ్చారు. పెద్ద పెద్ద చేపలు పడతాయి. ఈ సంవత్సరం ఇదే పెద్ద వాన అని చెప్పి ఇదే పెద్ద చేపలు. ఈ సంవత్సరం ఇదే పెద్ద భారీ వర్షం కావడంతో ఒక్కసారిగా వరద అనేది పెరిగిపోయింది. వరద పెరిగిపోయిన నేపథ్యంలో ఇప్పటికే చెరువుల్లో ఉన్న ఆ చేప అనేది ఎదురెక్కుతున్న పరిస్థితి ఉన్నది. ఎదురెక్కుతున్న మనం విజువల్లో గమనించవచ్చు. 5-5 కిలోలు 10-10 కేజీల సైజు చేపలు కూడా ఇక్కడ దొరుకుతున్న పరిస్థితి అయితే ఉన్నది. ఈ చేపలకు సంబంధించి వీటిని కరీంనగర్ నగరానికి ఆనుకొని ఉండడంతో దాదాపు 15 కిలోమీటర్ల దూరంతో కరీంనగర్ నగరం ఉండడంతో నగరవాసులు మొత్తంగా ఇక్కడికి వచ్చి వరదను తిలకిస్తూ ఈ వాగు పరవలు దొక్కుతున్న ఈ నీటిని చూస్తూ ఆ తర్వాత ఇక్కడ దొరికిన చేపలు ఏవైతున్నాయో ఈ చేపలన్నింటినీ కొనుక్కొని సెలవు రావడంతో నగరవాసులు ఒక ఆహ్లాదాన్ని అయితే వ్యక్తం చేస్తూ ఉన్నారు. చేపలను భారీగా కొనుగోలు చేస్తున్న పరిస్థితి అయితే ఉంది. కెమెరా పర్సన్ సంపత్తో కలిసి భాస్కర్, NTV కొత్తపల్లి నుంచి.